অ মেম্বার, তোরে ডাকি দে। এহন ক্ষমতা তো আঁত্তু গিয়ে গই, ক্ষমতা তোত্তু গিয়ে গই। গিয়ে তো। এহন অইলাম দে আঁরা তলাছাড়া চেয়ারম্যান, তলাছাড়া মেম্বার। উগ্গা হাম গইল্লে কেন? কি হাম, হ, হ। বদ্দে হনিমিক্কে যাই আঁশগুরা চুরি গরুম বই। দের মাইনষে। আঁরা আছিলাম দে মেম্বার চেয়ারম্যান। ওবা, ঘর ইয়ান তোঁয়ার না? ও, চেয়ারম্যান সাব, ঘর ইয়ান আঁর। ওডা যাবে দে। জি। এ, আমার জন্য সবাই কে লাগাই। কি রে? খোল। ইতা লাইন এত আন্ধার আন্ধার লাগবে দেখিন। আরে খোল বেডা। এই যাবে দিয়া। এই যাবে দিয়া। কুত্তার বাচ্চা। তোরে আজিয়া শেষ গরি ফেলাই। এই কি রে, আমার জন্য? এই সময় লাগা। সময় কর, সময় কর। শালার সময় আয় দি। আর সামসাইয়ে দিবি রে। তুই জানোস যে আঁর চেয়ারম্যানি ক্ষমতা গিয়ে গই, আঁত্তে টিঁয়া ফইসাও গিয়ে গই, আর তুই এহন আঁত্তুন দাই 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 আছস। দাই দাই হড়ে আছি? আঁই তো অনর বাগানর মধ্যে ফানি দিদ্দি এনে। এই, এই অঞ্চল। ও ভাই, আরে, আরে, আরে। এই, এই, এই ন হাঁদিবি। এই চুপ কর, চুপ, চুপ, চুপ। এহন যাইয়ারে ওই তলাছাড়া মেম্বার উগ্গা আছে দে। তলাছাড়া ইবা বারো। আমি ইদ্দিরিস চেয়ারি। আরে মরারি। আরে, ও মাইনষর ওরা এহন ডাকির বলে হ। আরে, আবার এডে যাইতাম এহন? এহন যাবি, এহন। ক্ষমতা গেই বুঝি, জুন ন যা তোর। যাইর, এহন যাইর। একবার লাথি দিও একবার, ও মাইনষর। শালা। বেইল মাথার উঅরে আইস্যে, এহনো হবর নাই। এই, হডে গেলা? এই! ঘুমত্তু ন উডো নাকি? এই, কি রে? বেইন্না ফজর ফ্যাঁ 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 শুরু গইজ্জো? কি সমস্যা? ফ্যাঁ ফ্যাঁ আদে গরি দে। তো? বেইল হডে আইস্যে? ওমা, তুই নুমাজ সারি টারি ফরিয়েরে বেড়াতো আজিয়া হার লই দেহা গইত্তে যাইবা নাকি? কিল্লাই ফইজ্জি ন জানো? কিল্লাই ফইজ্জো দে? আজিয়া কি বার? আজিয়া কি বার মানে? আঁত্তু বারর হিসাব কিল্লাই লার বা আজিয়া? খুদা রে, খুদা, আজিয়া কি বার? হ না। আঁই কি হডে চঅরি গরির না, আঁই বার কি ইত্তাম বলো বা? আজিয়া শনিবার। তা আজিয়া শনিবারে এদি কি হডে? তুই শনিবার আঁরে হডে নিবা হইয়ো? হডে নিয়ে মা কি তোঁয়ারে কি ফার্কত লই যাইম হই না? তুই আঁরে শনিবার দিন বরত নিবা হইয়ো দে না? শনিবার দিন? আহা, আঁই এই শনিবারে হই দে ন। হ্যাঁ? এই শনিবারে ন হই তো। এই শনিবার? আঁই আগামী শনিবার, ফরর শনিবারে হই দে না। আঁই এত হতা ন বুঝি, আঁই এই যে বরত যাইয়ুম, মানি যাইয়ুম, তো যাইয়ুম। বেডিবার দশা গুরা দাজি আইয়া। আজিয়া আঁই কেঙ্গরি হই ন ফারি? কেঙ্গরি বাদে? কেঙ্গরি যাইম তো মানে? তুই আজিয়া, হালিয়া, ফরু, এই শনিবার নয়, ও শনিবার, এই শনিবার নয়, এন গইত্তে গইত্তে যে বছর যার গই, শনিবার ইবা ন আইয়ে নে? আঁই আরো 5-6 শনিবার ফরে লই যাই ফাইজ্জুম তো তোঁয়ারে বরত। 5-6 শনিবার নয়, এই আজিয়া নিবা দে, আজিয়া, আজিয়া, আজিয়া যাইয়ুম দে আঁর বরত। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কি রে দাদা? আরে ডরর কা বেডা, ইন্দি আইতি আছে না? কি? ভাবি সাব, গরম লাগদে বেশি, হইতে দিন না। গরম লাগদে মানে? কি হইতে চাস তাড়াতাড়ি হ বেডা, এনে মাথা উপর টেনশনত আছি। ইয়া, মেম্বার সাব, অনরে ডাহার দে। এই! কিয়র মেম্বার ডাকর দে? তলাছাড়া মেম্বার উগ্গারে কিয়র মেম্বার ডাকর দে? এই! মাইনষর মুন্দি কিল্লাই আঁরে বেইজ্জত গরের দে? হন তালাছিরা দে? হন তালাছিরা দে? তুই। আঁই তালাছিরা দে? যে। ভাবি সাব, এক সময় কি গিয়া আঁরার মেম্বার সাবর কি ক্ষমতা ন আছিল নি? এক্কেবারে এইল্লা গরি হইলে অইবো না? ক্ষমতা কি উডা আজিয়া আঁত্তু গিয়ে না? ইয়া, অনরে এক্কানা চেয়ারম্যানে তাড়াতাড়ি যাইতো হইয়ে বাজি। আঁই দুরি দুরি আছি, হবর আনি। হন চেয়ারম্যান? ওই সাবেক চেয়ারম্যান নাকি বর্তমান চেয়ারম্যান? আরে বাজি, অনে কি হন? অনর লগে এই বর্তমান চেয়ারম্যানর লগে হনো লেনদেন আছে না? অনর লগে আছিল দে তো, আঁরার স্ক্র্যাপ মিকে। হেই, হারে স্ক্র্যাপ ডাকো? স্ক্র্যাপ না, মানে আঁরার এই সাবেক চেয়ারম্যানর হতা হইদ্দে। সাবেক চেয়ারম্যান। এহন এই আলাপ তো শেষ, বেল শেষ, এহন ডাহির গিয়ে লড়ু। মেম্বার সাব, হতাবার্তা এক্কানা উঁশ গরি হইয়ন। অনে কিন্তু আগে ইবার লই লেনদেন আছিল, ভালা লেহাজও আছিল। ইবার নিমক কিন্তু তোরা তোরা হাইয়ো না। এনে ঠিক ধান্দা গরি বলে ডাকতে পারলা। ধান্দা গরি ফেললে না কি গরিবি না, অনে না জানো না। আঁরার চেয়ারম্যান সাবর লই তো অনর লই না ভালা হাতিল বাজি। আঁই বুঝছি না, আঁই সামাই। আচ্ছা, চল, ইয়ে কি ঘরত না নাকি হডে? ঘরত আছে ভালা। অনে আঁর লই যন না বাজি, এহন ঘরত না, এতক্ষণ বাইরে আছিল, বাইরে বাতাস হার। আচ্ছা। এহন হন্নান দে আঁই কি জানি। আচ্ছা, ঠিক আছে, চল। আইয়ো। এই, কি রে? আবার আছে খেতালি? থিয়ো। কি থিয়ো? যদ্দে হডে? যদ্দে হডে মানে? আঁর চেয়ারম্যান সাবরে একটা মারি দি ফেলাইতো না তো। আরে বরত নানি, তুই চেয়ারম্যানর লই দেহা গইত্তো যদ্দে, আঁই বড় না চেয়ারম্যান বড় হন? আঁর লাই চেয়ারম্যান বড় দে। চেয়ারম্যান বড়? ও। ঘরত ন আইবার? হ্যাঁ? ঘরত ন আইবার? ঘরত ন আইসুম কি তো? হ্যাঁ? তাইলে ঘরত আইলে তো আঁরে লাগিবো তোরত্তুন। এতে? তো তোরে ন লাগবো না? আঁরে লাগিলে আঁরে আগে তুই বরত দি আইয়ো। তারপরে তুই যা, যা, যা। তোরে বরত লই যাইয়ুম, হালিয়া লই যাইয়ুম। মাথা গরম ন গরি যা, চেয়ারম্যানে যখন ডাইক্কে, ইয়া আঁর তো গুরুত্ব দিয়া ফরিবো হতা। ও, ভাবি সাব, এক্কানা বুঝন না বাজি। আর চল, চল, বেটা। এই, তুই যা। একটু চল। সাইন্সের বাচ্চা। ও বউ! আইজ্জা 1 বছর ধরি বরত নিবো নিবো হইয়েরে ঘুরার দে, আইজ্জা নিবো, হাইল্লা নিবো, আইজ্জা নিবো, হাইল্লা নিবো, কেল্লা বেডা গো, কেন আঁরে বিয়া দিলে মা বাপে এইল্লা বেডা না, আঁই কিছু ন বুঝির। ও বউ! চেয়ারম্যান সাব, ও চেয়ারম্যান সাব, আঁই এরি, আঁর গলা ন বুইজতে লাইগ্গন দে না বাজি? অমাইনষর ফোয়া, তোরে ফাটাই দি ইয়া হতন অইয়ে, অমাইনষর ফোয়া, এক্কান দিন হাই ফেলালি। আঁই কিত্তাম বাজি, হ্যাঁ। এডে দেইদ্দি, তলাশি, দুরুতুক্ক। ইয়া, আঁরার সাবেক মেম্বার সাবর বউ জাপটা জাপটি শুরু গরি দিয়ে, মেম্বার সাবরে লই। আঁই এডে, আঁই এক্কান আত বাড়াই দি, আঁর প্যান্ট স্যান্ট চুলাই খুলি ফেলতে চার। আচ্ছা, এই ন হইস, এই মাইনষর সামনে ন হইস। কেন গরিবি? এহন ক্ষমতা গেলে গই, জনগণর হাছে ন, বউর হাছে ক্ষমতা লাগে। বউর লুঙ্গি হর, সে আঁরও লুঙ্গি ছিঁড়ি ফেলা। বদ্দা, এহন ইন বাদ দন নি, আঁরে ডাইক্কন দে কিয়ল্লা? অ মেম্বার, তোরে ডাকি দে, এহন ক্ষমতা তো আঁত্তু গিয়ে গই, ক্ষমতা তোত্তু গিয়ে গই। গিয়ে তো। এহন অইলাম দে আঁরা তলা ছাড়া চেয়ারম্যান, তলা ছাড়া মেম্বার। ও বদ্দা, আর মাইনষর মুন্দি যাইতেও শরম গরের দে। আরে শরম নাই, কিয়র শরম বেডা? হতা নাই না, উগ্গা ইংরাজির মধ্যে উগ্গা হতা আছে যে, "Failure is the pillar of success." ন বুঝত? আচ্ছা, ইংরাজি তো তুই ন বুঝস। আঁই হম বুঝি। পদ্মর ফিলার। তোত্তে নানা রকম সিয়ন বুদ্ধি আছে। এহন আঁরা কিভাবে চইল্লুম? এই বর্তমান চেয়ারম্যান অমাইনষর ফোয়া, তার নাম কি দে? মেরা মিয়া বদ্দা। মেরা মিয়া শালার মতো চোখ মুখ ঠেং ইনাই কুড়াই ফেলাইয়ুম যদি সাহস পাই। মনে হদ্দে বদ্দা এনে কেন কইতাম? আচ্ছা রাখ, কিছু ন গরিস এহন। এহন সিয়ন বুদ্ধি বাইর গর। কিভাবে আঁরা টিঁয়া পয়সা হামাইত ফারি, আর কিভাবে ইতা চেয়ারম্যানি টেয়ারম্যানি বেগ্গিন ইতার গলাই দিত ফারি। বদ্দা, এহন ইতে তো আঁরা চাইরো ডাকদি দরজা বন্ধ গরি দে। বালু অদ্দা ফিয়ার অদ্দা গইলতো ন দে বদ্দা। হ্যাঁ, এহন কি গরন যা চাই হ। টিঁয়া, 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 টিঁয়া। আঁই হইদ্দে টিঁয়া কেনে হামাইয়ুম। এডে ঘরর মইধ্যেও শান্তি ন হয়। বদ্দা, হতা ইয়ান এডে হন ভালা ন অইবো। হ্যাঁ। হারন কিয়ল্লাই? এহন গাছর ফাতাত্তুনও হান আছে। আর ইতে চেয়ারম্যান না, ইতে চাইরো ডাকদি মানে গোয়েন্দা দি রাইক্কে, গোয়েন্দা দি রাইক্কে। এই অমাইনষর ফোয়া, এই! জি, জি, জি। তোর সঙ্গে হয় না চেয়ারম্যানর সঙ্গে যোগাযোগ আছে নি? না বাজি, অনর ক্ষমতা গিয়ে গই বুলি আঁর কি ইয়া গিয়ে গই নি, বিশ্বাস গিয়ে গই নি আঁর বুদ্ধি। আঁই আছি। খেয়াল রাখিস। না, না, আঁত্তু গিন নাই, চাইল চালন হাম নাই। আঁই অনর নিমক খাই দিন না, মাঝে মধ্যে ভুল গরি হই ফেলাইলে হই ফেলাই দেরি। এই হারামজাদা, কি ভুল গরি হই ফেলাইতে মানে? না। চেয়ারম্যান সাব। এই, ইতারে তো চোগে চোগে রাহা ফরিবো। না, না, ইতারে নইলে লাইত্তে বিদায় গরি দি। না, না, বাজি, আসর এখান না হাইয়ুন বাজি, আঁই গরিব মানুষ। তারে আর কিছুদিন চাই। ইয়া, এহন কেন গইত্তাম? ও বদ্দা, আঁরা হনো গাছতলা যাই গি। ঠিক আছে। চল, তাইলে আঁরা হনো গাছতলা যাই। এই অমাইনষর ফোয়ারে নিতাম না। এই, হ্যাঁ। তুই এন্ডে থাক। এন্ডে আঁর আঁশ কুড়ার যা আছে, এগিন চাবি। আর তোর ভাবিত্তে যেত্তে যিন লাগে, ইন আনি দিবি। আবার নইলে আঁর উদ্দি চলিবো। গত মাসর বেতনও বাকি আছে আঁর। আরে, ইন অইলো না অমাইনষর ফোয়া। বেতন টেতন ফরে হিসাব গরিস না বেটা। ফরে। যা। চল। যন, যন, ঠিক আছে, যন, আঁই চাইর। কুড়ারে কুড়া হাবাইস, যা। কুড়ার দুধ হাবাই। ও দিন একলা, ও তো এরিয়ার মানুষ বেগ্গুন আঁরার ক্ষমতা লই চলি যায়, হ্যাঁ, এই না, কিছু কনসেশন আঁই গরি গেলাম তো না, মানে। এই 4 নম্বর ওয়ার্ডে রে। হ্যাঁ। ওই তো, ওই নামাজ ফরনর লাই আঁই হইল্লা জাগা ঠিক গরি দিয়েছা। ও বদ্দা, ইয়ান তো বই, ইয়ান তো বই। ওই, বুড়া, এডে নামাজ ফরনর মধ্যে হনো মুসল্লি অল আছে না এডে? হনো কি আছে না চাই? বদ্দা, একজনও নাই। কিয় নাই? কিয় নাই, বেল ঠিক তো। হ্যাঁ। বেগ্গুন ঘরত গিয়ে। ও, দিকে। আরে। জুত গরি বইয়ুম বদ্দা। হ্যাঁ, বসি। তোরে ডাকি দি। তোর তো সিয়ন বুদ্ধি আছে। সিয়ন বুদ্ধি দিয়েরে কিভাবে এহন তাড়াতাড়ি টিঁয়া ইনকাম গরন যায়, এর এক্কান ব্যবস্থা গর। ক্ষমতা যঅনর ফুয়ারে ফুয়ারে বদ্দা দুনোজন তো তলাছিরা অই অই। এহন বুদ্ধি শুদ্ধি অই গিয়ে। মারি, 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 মারি। বদ্দা, উগ্গা হাম গইল্লে কেন? কি হাম? হ, হ। বদ্দা, হনিমিক্কা যাই আঁশ কুড়া চুরি গরুম বই। দূর হ, মাইনষে। আঁরা আছিলাম দে মেম্বার চেয়ারম্যান। আঁরা যদি ওডা আঁশ কুড়া চুরি গরি এবং আঁর আঁশ কুড়া চুরি হনো হারনে যদি ধরা ফরে, তার ইজ্জত সম্মান থাইবো নি? আগামীবার চেয়ারম্যান থাইবো নি? বদ্দা, ইজ্জত সম্মান ইয়ো তো ন থাকের। আইজ বেইন্যা তিন চাইরগো ঝাঁডার বাড়ি হাই আইছি দে বদ্দা। আচ্ছা, ইন ন হ, এহন কেন গরি অইন্য হনো পলিসি আছে না চা। আচ্ছা, আঁই নইলে এক্কান হতা হই। এই যে আঁরা কন্ট্রাক্টর অলরে হাম দিয়েছিলাম, আঁরা তো মাল ন ফাই। এই মেরা মিয়া, শালার ফুত, শালার ফুতরে দেইলে আঁত্তে ফাট ফাট গরি ফেলাইতাম মনে হয়। বদ্দা, ইতার হতা কেন হইতে আর? এহন এই কন্ট্রাক্টর অলরে হ, প্রত্যেকখান হামত আঁর চেয়ারম্যান সাব আগের গুয়াই সই গরি দিয়ে গিয়ে। এডে 20% দি ফেলান ফরিবো, নইলে হাম বন্ধ। হাম এডের ফুয়াছা দিয়েরে হাম গইত্তাম দিতাম না। বদ্দা, যদি ইবা সাকসেস ন অয়? আরে সাকসেস অইবো। আর ইন প্রসেসিংর মধ্যে আগুয়ান ফরিবো তো। বদ্দা, আঁত্তু আরেগ্গুয়া বুদ্ধি আইস্যে। কি বুদ্ধি? উন্দি ফুলতলা, ফুলতলা আছে দে। হ্যাঁ। ফুলতলার গেরামর মানুষ উন কিন্তু একদম সহজ সরল। ও, ইউন কিন্তু আঁরারে বরাবর ভোট দিয়ে যে, নয় নি? ও, ভোট দিলে বদ্দা আঁরাত্তু তো হনিক্কে যাইবার ফথ নাই, ইতারার এডে যুম। তুই ইতারার এডে কি? ইতারার এডে যাইয়ুম দে বদ্দা, হতা নাই নি? ইতারার ইবা অইলদে মনে গরন রাস্তার সাইডে গেরাম তো, এহন ইতারারে যাই হইয়ুম বই দে, তরার গেরামর উঅরদি, মানে ঘরর উঅরদি সরকারি রাস্তা যাইবো। এন যহন হইয়ুম বদ্দা, ইতারা মানুষ কি অইবো, ডরাই যাইবো, ডরাইয়েরে তহন রাখ, আঁই বুদ্ধি দি। তোর এই তলাছাড়া মেম্বারর বুদ্ধি দি হাম অইতো ন। উন, ইতারার এন্ডে যাবি যেত্তে হর, তইলে এক্কান হাম গর। আঁরা এক্কান সিট লইয়ুম, এই এলাহার এক্কান সিট লইয়ুম। বুইজ্জো না? হতা উন, আর কিছু খতিয়ান লইয়ুম। এডে হালি আঁরা নাম্বার লেইক্যুম, ইতারা জাগা ইনর খতিয়ান নাম্বার, RSB এর নাম্বার ইন আঁরা লেইক্যুম। লেইক্যি লই, এডে যাইয়েরে হইয়ুম দে, এই এত নম্বর খতিয়ানর এত দাগর জাগা ইয়ান হার, এত নম্বর খতিয়ানর এত দাগর। দেখো, ইতারা ন হইবো না, যদি ইতারা অয়, ইতারা তো হইবো না, আঁরা হইয়ুম দে, হায় রে, হায় রে, হায় রে, শেষ, শেষ। তোরা গরিব মানুষ, রাস্তাঘাট তো গিয়ে। ইন তো সরকারে লই গেল গো, আহা হা, ইতারা তাইবো হডে, তারা আঁর ভোটার। তহন তুই হবি দে, চেয়ারম্যান সাব, অনে জনদরদি আছিলেন। অনর কথায় ইতারা অনর লাই বুলি উজাড় অই যাগই। হ্যাঁ? অনত্তু যে হনো প্রকার অনর সরকারর উঅরে অইতে নিচে ফইজ্জন্ত অনর bag direct line. তহন বদ্দা লাস্ট ফিনিশিং দিয়ুম দে, 15,000 গরি টিঁয়া লাইবো। ইয়ান তুই হই। হ, আঁই হইয়ুম না, ইন ফাইত্তাম ন, ইন ফাইত্তাম। তুই হবি দে না, অনত্তু ফারা ফরিবো। ইন অনত্তু যাইয়েনে মন্ত্রী মিনিস্টার ধরি, ইন ঠিক গরি দেন। বদ্দা। তইলে তো এহন হাম ইবা না বরাবর হাম। বদ্দা। এই অমানষর ফুয়া, আঁরে কিয়া মারো? বদ্দা, অনর হতা ফুনি মনর মাঝে জোশ আই গিয়ে দে, জোশ। চল তইলে জোশ অইলে এহন হাম। বদ্দা, এহন হাম। বদ্দা, এ রুট বাই যাইয়ুম না, এ রুট বাই? না, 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 কে, চল। ইন্দি ন, ইন্দি চল। আচ্ছা। আহা। এডের মানুষ বেগ্গুনে আঁরে ভোট দে, নয় নি? জি, জি, চেয়ারম্যান সাব। হ্যাঁ? বেশিরভাগ নোয়াহাইল্লা, বরিশাইল্লা বোয়াইনকে। আচ্ছা, আচ্ছা, ইতারা ডাক দে। ইয়ান ওই মাইয়াফুয়া বিজলি হঅ দে নয় নি? জি, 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 ঘরে নি। বিজলির ঘর, বিজলির ঘর। আয়, আয়, ডাক দে, ডাক দে। বিজলি আফা। ও বিজলি আফা। আইয়ো না, আঁরার চেয়ারম্যান সাব আইস্যে দে। চেয়ারম্যান সাব, আসসালামু আলাইকুম। তোঁয়ার জামাই হন্ডে? আমার জামাই তো ঘরে। ডাহো, ডাহো। কই তুমি? বউ আইয়্যে, জামাই কিয়া ন আইয়্যে? এই দেখেন, এই চেয়ারম্যান সাব আইছে। আইয়ুন না, আইয়ুন না। ওয়ালাইকুম সালাম। আইয়ো, আইয়ো বাবা, ওয়ালাইকুম আসসালাম। ওবা, ঘর ইয়ান তোঁয়ার না? ও, চেয়ারম্যান সাব, ঘর ইয়ান আঁর। ওডা যাবে দে। জি। এ, আমার জোর, সবাই কে লাগাই। কি রে? খোল। ইতা লাইন এত আন্ধার আন্ধার লাগদে দেখিন। আরে খোল বেডা। খুলি, খুলি, খুলি। আমার যে লাথি আছে, চেয়ারম্যান সাব। গিয়া, হ্যাঁ, দিতাম না? ইতারে তলা ছাড়া মেম্বাররে দেইন। ধরো, তলা না ফিস্টক গেছি রে এডে। চাইয়ুন। কেন গইত্তাম? আরে দাগ ইন আছে না তা। এডে তো আঁই হালা হালা দাগ গম গরি ন বুঝি। অমাইনষর ফুয়া তোরে। এহন তালাইতে মেম্বারর মধ্যে ফরত গেলি। হ্যাঁ। সাবধান। ইয়া, তোঁয়ার বালা নাম কি? বদিউজ্জামান। বদিউজ্জামান। হ্যাঁ? অত, অত। ওডা, ওডা। হ্যাঁ? হ্যাঁ, হ্যাঁ। হ্যাঁ, 573 নম্বর বাড়ি। আচ্ছা, আমি লেখা ওরে। কেন? এই লাখ ন হাঁদিস, এই ন হাঁদিস, তোরা ন হাঁদিস। আঁই হাঁদি দে, ইউন তো আঁর মানুষ, ইউন আঁরে ভোট দে নয় নে? ওই, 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 ওই। আহা, ইউন ঘর বাড়ি যাইবে গই। হায়, হায়। ঘর বাড়ি গিয়ে গই। মানে তোমাদের ঘর বাড়ি এগুলা সরকারে মানে কেন গরে দে কোরক গইজ্জে, মানে লই গেছে গই। এ, থিয়া, থিয়া, থিয়া। সরকারে এরকম বেইনসাফি করবে কেন? না, না, না। তইলে আঁই বুঝাই দি। এক্কানা বুঝা, বুঝাই দে, বুঝাই দে। তোঁয়ারার ঘরর উদ্দি সরকার উগ্গুয়া রাস্তা বাঁধিতো চার। আর জাগা ন ফাইলতে না, আঁরার ঘরর উদ্দি যাইবি না শেষমেশ। সরকারর মানচিত্র এই যেন্দি ফইজ্জে, এন্দি লই যাদ্দে রে। এন্দি লই যাদ্দে রে। দেখেন, চেয়ারম্যান সাহেব, আপনারে 5 বছর লাগে ভোট দিয়ে পাস করাইছি। আয়, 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 আয়। ও বারে বা, তোঁয়ারার মিক্কা চাইলে, তোঁয়ারার মিক্কা চাইলে, আঁত্তু কাদা দিয়ে। আমার কিছু নেই, আমার কি উচ্ছেদ করেন না। আর তো কিছু নাই, এডে আঁই কি এহন কেন গরন ফরিবো দে, চেয়ারম্যান সাব? ইয়া কি? ঠিক আছে, ঠিক আছে। এই আঁর বদ্দার হতা ঠিক আছে। গিয়া, একটা হতা ফুনো। মন্ত্রণালয় তো মন্ত্রী সাহেব টেলিফোন গইজ্জে তো। আঁরার চেয়ারম্যান তো উচ্চ লেভেলর মাইনষর লই ক্ষমতা আছে। আত আছে, বুঝছো না? ডোনাল্ড ট্রাম্প হইতে শুরু গরি পৃথিবীর যেদুন নামি দামি ক্ষমতাশীল মানুষ আছে, বেগ্গুনর লাই আঁরার চেয়ারম্যানর লাই এক গলা হাতিল। আঁরার চেয়ারম্যানে চাইলে উগ্গো সমাধান গরিত ফারিবো। তুই চেয়ারম্যান সমাধান গরি দিতে কন না। আর উগ্গো হতা আছে তো। কি হতা? কিছু মাল ফানি লাইবো, টিয়া পয়সা লাইবো। টিয়া পয়সা, টিয়া পয়সা কত মাইনবে? কত দিয়া লাগবো? 15,000 টিয়া লাগবো। 15,000? 15,000? আঁর তো টিয়া তো নাই। আমার জামাই দিনে আনে দিনে খায়, 15,000 টাকা কোত্থেকে দিবে? তইলে তো অনরার ঘর আর ন থাইবো। না, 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 এই শুনেন, এই, তোমার কাছে 3,000 টাকা আছে না, এই যে এই মাসে বাজারের টাকা, এই টাকা দিয়ে দাও। আচ্ছা। তারপর তো ঘরটা থাকবে। 3,000 টিয়া, 3,000 টিয়া দিয়ুম চেয়ারম্যান সাব। চেয়ারম্যান সাব। ওনারে বাবা, ওনারে নাকি চেয়ারম্যান সাব। ওনারে নাকি। ইতারার চেয়ারার মিক্কা চাইলে আঁত্তে হাঁদানি। এই ন হাঁদি। একটা হাম গর। তুই 5,000 টিয়ার ধরে লই, তারার হাম্মান গরি দে। ও, চেয়ারম্যান সাব। হ্যাঁ, হালিয়া যাইগো মন্ত্রণালয়। এখন মন্ত্রীরে টেলিফোন লাগাই দে। মন্ত্রী ওয়েটিংত আছে। ন বুঝো? অবতা দিয়া ফরিবো, আর নইলে অনরার ঘরর টইন তো ন থাইবো। না, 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 টইন থাক, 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 5,000 টাকা আমি জোগাড় করে দিমু। ঠিক আছে, 5,000 টিয়া আজিয়া আজন দি তারা তো পৌঁছাই দিও। আজন দি? হ্যাঁ। চল, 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 ইয়ে করা, ইয়া করি আই। আচ্ছা, তাহলে ভাবি, I, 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 আসসালামু আলাইকুম। এই শোনো না, কি কই? যদি ঘর বাড়ি তুলে নিয়ে যায়, আমরা কোথায় থাকবো? 5,000 টাকা এত বড় টাকা না, বুঝছো? আমার যে ওই যে একটা চেইন কিনে দিছিলে না স্বর্ণের, ওইটা বিক্রি করে তারপর 5,000 টাকা দিয়ে দিও। ঠিক আছে। ঠিক আছে? ঘর বাড়ি তো বাঁচাতে হবে। চলো, চলো, চলো। ইয়ান হার বাড়ি? ইয়ান দে সেলিম মিয়া আছিল দে, রিক্সা চালাইতো দে। সেলিম মিয়া, সেলিম মিয়া। অয়, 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 অয়। ওডা সেলিম মিয়া, সাইন দে বাইরে। এই সেলিম। ওডা মাইনষর ফুয়া, চোগর মধ্যে সময় গিয়া লাগাইও। ও বাদি ভুলি গিয়ে দে। আপনারা চেঁচাইতেছেন কিল্লিগিয়া? ইয়া, সেলিম মিয়া হডে? সেলিম তো রিক্সা চালাইতে গেছে, তো আপনারা কারা আবার? আমরা হারা মানি? তুঁই কি আঁরার চেয়ারম্যান সাবরে ন চিনো? ইনি চেয়ারম্যান সাব? জি, জি, জি। তাও আবার আমগো বাড়িতে আইবো? অসম্ভব। আপনারা কিল্লিগি আইছেন কন তো? আহারে, আঁরা কেন আসি না? আঁরার বিশেষ প্রয়োজন আসি দে। এই রাখ, প্রয়োজনর হতা ন হ। না, আসি দে, মানে সেলিমে বিয়ে গইজ্জে তো, উগ্গা বলে বিদেশি বউ আইন্যে। বিদেশি বউ আইন্যে, আঁই অনল্লাই আসি দে। বদ্দা, আনো হইক্কে তো হইক্কে যাওঙ্গে আবার। আসল হতা হই না। আসল হতা অইল দে, এক্কান জরুরি হবর। কন। তোঁয়ারার ঘরর উদ্দি রাস্তা যাইবো, রাস্তা। আমার ঘরের উপর দিয়ে রাস্তা যাইবো? এটা কি পরীর দেশ যে আমার ঘরের উপর দিয়ে রাস্তা যাইবো? ঘর দিয়েনে রাস্তা যাইবো দে। তাহলে আমরা রাস্তায় কি, আমার ঘরের ভিতর রাস্তা নাকি আমরা ঘর দিয়ে এরকম করে করে রাস্তায় হাঁটমু? আরে উনো, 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 তোঁয়ারে কেন গইজ্জুম জানো নি? রাস্তা ইবা ঘুরাই দিয়েনে তোঁয়ারে আর কাছে কাছে গরি রাইখ্যে। এই সারের, এই কি লুচ্চা নাকি? পরের বউরে জড়াই ধরতাছে। না মানে, ওই, কই যে রাস্তা দিবে সরকারি রাস্তা ইন্দি যার, ইবা আঁই এনে ওয়ার ওয়ার, ইয়ার মধ্যে প্রোটেকশন দি, বুঝছো তো ওটা? ইবা প্রোটেকশন দি উন্দি গরি দি। ইশারা ইন্দি ঠিক মতো রাই দি। তো বদ্দা, টিয়া কেন লইয়ুম? ধুর বেটা, টিয়া বার তো লইয়ুম। ইবা ন, চল, ইবা পরে, ইবা না, আয় একটু, চল, এখন যাই। বদ্দা, টিয়া। ওরে লড়াইয়া। এই! জি, চেয়ারম্যান সাব। বেতন কি করে দেয়? আঁই এক্কানা জুতাগিন পালিশ পুলিশ গরিয়েরে ফরি আইদ্দি। মেকআপ গরি দিলাম। আরে লুঙ্গি লই জুতা ফরতে কেরে দেখছস তুই? অনে কি হন চেয়ারম্যান সাব? অনে অইলেন দে চেয়ারম্যান, আর আঁই অইলাম দে অনর পিএস, হ্যাঁ? তো এহন অনর মান সম্মান নির্ভর গরেদ্দে আঁর এই জুতার উঅরদি। আঁর মান সম্মান তোর জুতার উঅরদি নির্ভর গরেদ্দে না? হ্যাঁ? হ্যাঁ, ভুল কা বুঝতে লাইগ্যন। অনর লয় স্ট্যান্ডার্ডিটি মিল রাখতে গেলে আঁত্তুন এহন দামি জুতা ফরা ফরের। আঁই হদুন টিঁয়া দি কিন্নি হইত ফারন না? ইন 180 টিঁয়া দি কিন্নি জুতা ইন আঁই। ওডা আমতলা জুতা হতে লইয়েরে, পুরা এটা হওয়ার দে না, ইবে কিল্লা লইয়ে দে? গরিবে কি, তোর তো কি আমার গরিব? গরিবের টাইম দেহাই দে মাইনষরে, আঁরা time to time no complain. আচ্ছা, time to time no complain. ও। আচ্ছা, এখন বিচার করতে যাওয়া পড়িব। বিচার গইত্তো? হ্যাঁ। আচ্ছা, চেয়ারম্যান সাব, হানা জামাইল্লা যে ছঅল উগ্গা চুরি গইজ্জে, ইয়ার বিচারগান ঠিক মতো ন গরন কা? কেন ন গরি? ইবা ইতে বলে মেজ্জান হাবাই ফেলাইয়ে হইয়ে, অনে বলে টিঁয়া 5000 লই দিয়ন। ইবা 5000 টিক্কা ছঅল না। তই কয় হাজার টিক্কা ছঅল? 2000 টিঁয়া দিলে অই যাইতো। হ্যাঁ? 2000 টিঁয়া দিলে অই যাইতো। তো অসুবিধা কি? চুরি গইজ্জে দে 3000 টিঁয়া ফাইন গরি দে দি। মেজ্জান ইবা আঁই হাইয়ি দে না। ও তুই চুরি গরি ছঅল ইবা গোস্ত তুই হাইয়স দে না? আমার সে কুয়া, হ্যাঁ? মারে মা, মেজ্জানর দর দিয়ে তো কেন গইত্তাম? হ্যাঁ? আঁরে এক্কানা অনর নিচে থাকি সিপ্পা দর দিয়ে দে। চেয়ারম্যান সাব। ওয়ালাইকুম সালাম। এই লামা, লামা। অনরে আঁই তোয়াইদ্দে বউত দেরি অর। এহন হবর ফাই দে ওই সোনা মিয়া চেয়ারম্যান আছে দে। আচ্ছা, আচ্ছা। সোনা মিয়া, সোনা মিয়া চেয়ারম্যান আছিল দে। ও, আছিল দে, আছিল দে। ইবা সাবেক, সাবেক। হ্যাঁ, সরি, সরি, ও সাবেক চেয়ারম্যান সোনা মিয়া আছিল দে। হ্যাঁ, হ্যাঁ। সোনা মিয়া তো তলাচরে মেম্বার ন আছিল, ইদ্রিস মেম্বার। ইদ্রিস। ও ফানসাবাদে ছঅল না, ফানসাবাদে। ইটা কি দি ডাকে রে? ইদ্রিস মেম্বার লাফাড়া গোর। লাফাড়া ইদ্রিস। লাফাড়া ইদ্রিস কয়। ও, লাফাড়া ইদ্রিস। ইতার তো সোনা মিয়া চেয়ারম্যানে বেয়াসানা গরি, ছল্লা গরি আরে গরিব গুনা ঘরত তুলি দিয়ে টিয়া তোয়ার। কেন টিয়া তোয়ার? ও, ঘর তুলি দিয়ে আরে টিয়া দিয়া ফরিবো ইতারে নইলে। চেয়ারম্যান সাব, অনর মনে ফোন আইস্যে, লাইন হাডি দেন, আঁরা এহন জরুরি, এহন মাথা টেনশন ফেলাই দিয়ে আঁর। কি হন? হাডি দেন, হাডি দেন। এহন হনো হতা ন হইবেন। আঁরা এহন বিজি মানুষ, হনো হতা নাই। কি আছে, আমি ওদের করে। তুই এন তার মাথা গুঁড়ো দিয়েছি, হ্যাঁ? হবর ফাই দে তো দুরি অনরে আইস্যি। অনে না আঁরার অভিভাবক। অনে ন হইলে হারে হইয়ুম, ইতাল্লাই তো হইতে আইস্যি, গরিব গুইন্নার ঘর বাড়ি তুলি যাদ্দে, টিয়া দিয়া ফরিবো হইয়ারে। ঘর হড়ে তুলি যাদ্দে, গাছর আগাত? না, না, গাছর আগাত কেন তুলি দিবো? হতা, হতা তো, হতা না কই। ইতা কাজে বুঝাইতে আইস্যে, তো গাছর আগাত তুলো না। ইতার ধান্দা গর দে, ধান্দা গর দে। ও। তুলি দিবো কই, সরকারে যাইবো কই, টিয়া বেলা দে। ধান্দা ইবা আঁই এনে গইজ্জুম, চেয়ারম্যানর পিএসি শিপ ইতারে রেখে গইজ্জো। অনে গরন নাকি? কি হন? আঁই তো চেয়ারম্যানর সাবরে ইয়ান বুঝাইতে আইস্যি দে, ইতারা অভাবিরে গরিবরে ইয়া গরর দিন বুঝাইতে আইস্যি দে না, অনে আবার ধান্দা গইত্তো চন। গরিব গরিব মরি যাউক গই, ধান্দা ইবা আঁই। এই, হতা বেশি ন কইস। গরিব মরি যাউক মানে? এই, তুই কি আঁত্তু বেশি বুঝস না? চেয়ারম্যান কে আঁই না তুই? না, অনে কিন্তু পাওয়ার আঁর বেশি না। কেন তোর পাওয়ার? অনর পাওয়ার আঁই মানে সূর্যর আলোয় চাঁদ যেইল্লা আলোকিত, অনর আলোয় আঁই এইল্লা আলোকিত। ও বাবা, ও, তোর তো কেন ওই এনে আতে দিলে অইতো না মাল্লার। মানে ঠেঙে দিয়া ফরিবো ভালা ন? না, দিয়া ন ফরিবো। আচ্ছা, হতা হন না, হতা সারন। তুই ইতা হড় হন্ডান দিলা ফাইবি তারা। দইন ফেরা যাই লক ফাইবো না, এক্কা যাইছ নাকি? দইন ফেরা লক ফাইবো না? আছে, গরিব ঘর বাড়ি তুলি দে। শুক্রিয়া দার ঘর, শুক্রিয়া দার ঘর ডাহাত দি। আচ্ছা, আচ্ছা, ওরা চল। চলন। আজিয়া দুনি ফেলাইম। দাঁড়া। না, আজিয়া দুনি ফেলা দে। আচ্ছা, চলন। এইভাবে ধান্দা গরি থাইলে টিয়ার হনো অভাব অইতো না, টিয়া হালি আইবো তো না, বুঝছ না? এই, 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 ডাইরেক্ট, ডাইরেক্ট গুলি করছুন দে। হারা, হারা। সোনা মিয়া। হ্যাঁ, কি ব্যাপার? কি হুনির দে? হনিন, হনিন। হ্যাঁ? কি? মাইনষরে বলে বিবিধা হর, ডর লাগর। এরা সরকার লোন চাইবো। গরিব মানুষ সরকারে বলে তুলি দিও। টিয়া দিলে থাকতে দিব। এই, এইটার নাম কি দে? তলাসিরা, তলাসিরা মেম্বার সাবেক। তলাসিরা ন হইয়ো। আঁরার 5 বছর ক্ষমতা আছিল দে। এই, ক্ষমতা একটা আছিল যে, তোরা দুর্নীতি করছিস বলে তোরা ভোট না দিতে। এই, কিয়র দুর্নীতি? আঁই সাবেক চেয়ারম্যান অইলেও কি অইবো? এহন আঁত্তু পাওয়ার রয়ে গেছে। ও বাবা, তোর বাবা তোর কথা আছে দে, তোর বাবা দেখে গ্রামের নাই, তোর মাইনষে গনে নেবে না। এটা রাস্তা দিয়ে না, আঁই চেয়ারম্যান থাকাকালীন প্রজেক্ট দিয়ে দিয়ে, এই এহন উন্নয়ন তার নিয়ে দিয়ে আঁই। হ্যাঁ, উন্নয়ন তার নিয়ে দে। 2 নম্বর ইট দিল দে, 2 নম্বর ইট। এই লালাইয়া, হ্যাঁ। তুই চেয়ারম্যানর ফোয়ার থাকি থাকি বেশি হতা ন কইস। এই চেয়ারম্যানর ফোয়ার বেগিন এহন আঁর গত। এই, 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 চুপ! এই, রাখ, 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 রাখ। ওবা। একা হঙ্গ, একা হঙ্গ। এই, বেড়া মিয়া চেয়ারম্যান। ওই তোঁয়ার ফিএস বানাইয়ো যে, ইতে দুগ্গা লম্বরের টাওয়ার, ইতারে গইজ্জো দে ফিএস। হ্যাঁ? এরে চেয়ারম্যানি ফটো চাইবো। এলাকার মানুষ বুঝিত্তারে এহন। আঁর টট অইলো, আঁর শর্ট, যে হাই এই তো হই, তাহলে কি? এলাকার মানুষ এহন বুঝিত্তারে তো না। আরে ইটা শর্ট অইলে মোমবাতি রইল। এরা, এরা, তোমাদের, এই তুই হতা দিয়া হইছে, ঠিক আছে তো? আচ্ছা না, আঁই কি হইতাম, ফারার মানুষ বেগ্গুনে হইবো। বেগ্গুনে হইবো তো? মানুষের কথা টিয়া দোয়াইয়ে দে। এই, হ্যাঁ। ডাইরেক্ট, ডাইরেক্ট থানার মধ্যে লাগা। থানা তো ফোন করে দিস। ও, থানার মধ্যে ফোন করে দে। গোডা থানা top to bottom আঁই কিনি রাখি দে। আরে আঁই হ্যালো করনর অঙ্গে অঙ্গে সাইরগাড়ি উয়ার আঁই এরে এরে ফকাত গরি ধরি, তোরা টাকাত গরি লই যাবি গই। হ্যালো। হ্যালো, আসসালামু আলাইকুম। ধরুন, আঁর চেয়ারম্যান লই হতা হন, হতা। হ্যালো। আঁই এসপিরে গইজ্জুম না। হ্যালো, ম্যাডাম, ইয়ে হচ্ছে। হ্যাঁ। আর এক্কানা উস্ত গরি নাই তো। আঁর বাড়ির এক্কানা ফরগান দি। আইয়ো, আইয়ো, আইয়ো। আইয়ো, আইয়ো। আয় চল। ওরা, আঁই কি এসপিরে গইজ্জুম না স্বরাষ্ট্রমন্ত্রীরে গইজ্জুম? বদ্দা, অনত্তু যে ডোনাল্ড ট্রাম্প পর্যন্ত আত আছে, ইতারা তো হবর নাই। এই, ইতারা ন জানে। এই, বিবির ফল ফল না যায়। ওটারে গরিব মানুষের না যায়, বন্ধু না যায়। ওই তো, ওই যা। থানায় ফোন করছে যে কে? আমার স্যার। আয়, আয়, আয়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি। হন, অনর সমস্যা কি? এই সর, সরে কারো না, সর। কারো না, ওদিকে সরে কারো না। আহা, কি হইছে? এই, আপনি সাবেক চেয়ারম্যান। চিনি তো। ওনার নামে এমনিতে অলরেডি হয় একটা অভিযোগ চলে গেছে। অভিযোগ আছে না? হ্যাঁ, অভিযোগ। হ্যাঁ? অভিযোগ এখন নোয়া নুন। হত। এই নিয়ে আমাদের চেয়ারম্যান সাহেব। হ্যাঁ, সাবেক, বুঝা হ। বুঝে পেন সাবেক, বুঝে। সাবেক চেয়ারম্যান। আঁরার গ্রামর মাঝে বাড়িঘর বেক্কিন, গরিব বাড়িঘর বেক্কিন তুলি দিবো বলে হুমকি দের। তারপরে ড্রেন গরিবো টিয়া তোয়া। ব্যাপারখান আঁই বুঝাই দি, ব্যাপারখান আঁই বুঝাই দি, ইতে কি হইতো চাইয়ে, ইতে এক্কানা পুলিশ দেখি ডরাই গিয়ে যাবি। ইতারা ইন্দি মানে মাইনষর ফারার ভিতর দি, কি বলে, রোড যাইবো, ড্রেন যাইবো, হই হই মাইনষর ঘর বাড়ি তুলি দিবো হই হই। হ্যাঁ। ইতারা অসহায় গরিব গইন্যা বিধবা সধবা, ইতারাত্তুন টিয়া হার। হ্যাঁ। আর ইতারা সাবেক চেয়ারম্যান থাহার হারনে, ইতারা মাইনষে বিশ্বাস গরে। আচ্ছা, আঁই এসপিরে টেলিফোন গরি। এসপিরে ফোন থানাতে। তোমরা ও সামসাকে অ্যারেস্ট করো, অ্যারেস্ট করো। চলো। এই, এই, খুব ভালা হাম গইজ্জস, খুব ভালা হাম গইজ্জস। ভাগ্যবান আঁরা খবরখান দিয়ে বুলি। সময় মতো ভাই, সময় মতো পুলিশ এসছে। এখন বরাবর অনেক দুঃখ করে কইতে বাঁচি যাবে, জানো না? চেয়ারম্যান সাব, আঁই একটা হতা হই। এই ইতারা গত 5 বছর ক্ষমতা পাই, ইতারা মনে গইজ্জে যে ইতারা একটা নিয় পাওয়ার বেগ্গিন ইতারা পাই ফেলি। দেশিয়ে ইতারা মনে গইজ্জে দে। এ হারনে ইতারারে এবার কেউ ভোট ন দে। হ্যাঁ, অনে কিন্তু সুন্দর গরি চলাইলে গেলে আগামীবারও অনরে ভোট দিবো। অনে এন তো হত এই পর্যন্ত আঁর নামে কোনো কমপ্লেন আসছে না? না, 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 অসম্ভব, অনর নামে। কোনো রিলিফ আসছে না, এখনো কিছু দিন আছে, ব্যাগ তো বন্টন করা আছে। পুরা গ্রামবাসী আইজো তো অনর নাম গরের দে। হ্যাঁ? গরিব গুন্যা অল, গ্রামবাসী অল সবসময় অনর নাম জপের দে। ইয়াল্লা একটা হতা আছে দে, ক্ষমতা অইলে 5 বছর, ঠিক মতো চলাইলে গেলে পরের 5 বছরও পাইবে। চাইও, আঁরার সাবেক চেয়ারম্যান সোনা মিয়ার মতো হাম তোঁয়ারা ন গইজ্জো।